హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈ ప్రజెంట్ అయితే మీరు చూసినట్లయితే చూసారా ఎంత ఇక్కడ స్టార్టింగ్ నుంచి ఆ చివరి వరకు అయితే మనకి వెహికల్ షెడ్ అయితే కనిపిస్తుంది. మేము ఉండే ప్లేస్ ఇదే అనమాట, మా వర్కింగ్ ప్లేస్ అనమాట. ప్రజెంట్ ఆ వెదర్ మొత్తం చూడండి, కొబ్బరి తోటలో చాలా వ్యూ పాయింట్ చాలా బాగుంది. ఆ తక్కువ టైంలోనే పైకి మేము 5వ అంతస్తు రావడం వల్ల మాకైతే చూడడానికి చాలా ఆకర్షణీయంగా ఉండడం వల్ల చిన్న వీడియో చేస్తున్నాను. చూడండి ప్రజెంట్ అయితే చూసారు కదా ఏ విధంగా ఉందో, మొత్తం కొబ్బరి తోట అనమాట. ఈ చుట్టూరు మొత్తం కొబ్బరి తోట. నైట్ అయితే బాగా వర్షం పడడం వల్ల కింద వాటర్ ఫుల్గా ఉంది. మీకు కూడా నెక్స్ట్ వీడియోలో మీకు చూపిస్తాను. చూడండి ప్రజెంట్ అయితే ఏ విధంగా ఉందో తప్పకుండా అయితే కామెంట్ చేయండి. చూడండి ఇది లొకేషన్ అయితే చాలా చాలా బాగుంది. ఇంత ఉదయం పూట అనేది పచ్చటి ప్రకృతిలో ఉన్నట్టు ఉంది. చూడండి చాలా బాగుంది కదా. మీ అభిప్రాయం ఏంటో తప్పకుండా అయితే కామెంట్ చేయండి. ఓకేనా? నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మంచి వీడియోతో కలుద్దాం. బాయ్.